ณ โอกาสบัดนี้ ข้าพเจ้า พราหมณ์ ทองดี ลำต้น จากสำนักธรรมาธิบดีศรีแผ่นดิน ในเครือสภาวัฒนธรรมจังหวัดอุบลราชธานี ขอโอกาสแห่งเทพเทยเทวราช อินทร์พรหมยมราชทั้งหลายทั้งมวลนี้ เป็นสักขีพยาน ณ โอกาสนี้ เป็นมงคลฤกษ์แล้ว อุกาสะ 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 พุทธปูชามหาเตชะวันโต ธัมมปูชามหาปัญโญ สังฆปูชามหาโภคาทิวโห อิมังพหุง ปุพพัง อหัง วันทาจริยัง สัพพะเสยยัง วินัสสันติ สิทธิกริยา อปรปัชชา อิมัสสมิง ภวันตุเม สาธุ สาธุ ผู้ข้าทั้งหลาย จักได้วันทิตวา สัพพะพุทธานัง สัพพะคุณะมเหสีนัง ปาเทจะอาจริยสปาทัง มัคคานะทัสสนัง ภุมเมสุเจวา พรหมาเทวา มหิทธิเก เทวานัง สันทิติวา โอมสิทธิกิจจัง สิทธิกัมมัง สิทธิกริยา อปรปัชชา อิมัสสมิง ภวันตุเม โอมสติมา โอมปัจฉิมา โอมสตินิมานัง อนุพันธิตวา ตุมหุปอริรณิเสมติปิต วันทิตวา สัพพะพุทธานัง สัพพะคุณะมเหสีนัง ปาเทจะอาจริยสปาทัง มัคคานะทัสสนัง ภุมเมสุเจวา พรหมาเทวา มหิทธิเก กาหามิปิปริกัมมัง สัทธายา พุทธศาสเน สัพเพปิอันตรายาเม มาเหสุง เตชะสา สิทธิกิจจัง สัพพะสิทธิ ภวันตุเม สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ สุ สุณันตุ โภนโต เย เทวา สังฆานุรา เทพพยดาเจ้าทั้งหลาย ตนอยู่บนสวรรค์ชั้นกามภพหกชั้น ในรูปภพ 16 ชั้น ตนอยู่ในทวีปต่างๆ มีอุดรทวีปเป็นต้นนา ตนอยู่ในขงเขตประเทศไทย ตนอยู่ตามเฮือนซานและไฮ่นาทุกแห่ง ตนสถิตรักษาอยู่ภาคพื้นแผ่นดินอันมีแม่ธรณีเป็นกลาง ผู้ข้าขออัญเชิญทั้งพญาเจ้าเวสสุวรรณผู้เป็นราชาของคนธรรพ์และพญานาคทั้งอยู่ไกลและอยู่ใกล้ ได้ยินผู้ข้าอัญเชิญแล้ว ขอจงได้เสด็จมาร่วมประกอบพิธีบายศรีสู่ขวัญ ณ โอกาสบัดนี้ เป็นเวลามงคลฤกษ์แล้ว ข้าพระพุทธเจ้าพร้อมพำกายใจ จั่งได้ประกอบบายศรีสู่ขวัญ ให้แก่ฝูงวินัยใจสารทั้งหลายทุกหมู่เหล่าบัดนี้ ขอเทพเจ้าทั้งหลาย จงอำนวยอวยไส้เขาเหล่านั้น มีอายุวรรณะสุขังพละอธิปติกุศลทุกเยื้องกองข้าเถิด นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง อายุวัจนะนัง เต ชีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ ธัมมัง อายุวัจนะนัง เต ชีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ สังฆัง อายุวัจนะนัง เต ชีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ ทุติยัมปิ ตติยัมปิ พุทธัง อายุวัจนะนัง เต ชีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ ทุติยัมปิ ตติยัมปิ ธัมมัง อายุวัจนะนัง เต ชีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ ทุติยัมปิ ตติยัมปิ สังฆัง อายุวัจนะนัง เต ชีวิตัง ยาวะนิพพานัง สรณัง คัจฉามิ สี สี สิทธิพระพรบวรแว่นวิเศษ อติเรกเตโส ไสยตุภวัง ไสยมังคลัง ไสยมหามงคล อันชะในมื้อนี้วันนี้ แม่นวันดิถีอุตตมโชคแก่ดีๆ พันบายศรีตกแต่งแล้วนะ มีสรรพสิ่งหลายหลากทุกประกอบ อนันเนกบัดนี้ฝูงข้าทั้งหลาย พร้อมทั้งกายใจ มีคณะกรรมการทุกหมู่เหล่ามาพร้อมเพรียงเฮียงหน้า ได้มาชุมนุมประกอบนะ บายศรีสู่ขวัญรับดอกไม้มื้อนี้ วันนี้เป็นวันดีแท้ดีๆ ก็ข้าเถิดนะ บัดนี้ข้าพเจ้าจักได้บายศรีสู่ขวัญ ให้หมู่เจ้าได้มีอายุวรรณะสุขังพลัง อธิปติคุณสังทุกเรื่องก็ข้าเถิดนะ ทุกภาคพร้อมอนันเนกน้อมนบนำมายกพาขวัญขึ้นก็บ่มีได้นะ หาจังสูน ข้าจังสูน เทพไทยรุกขาเทวาอาหักภูมิสถาน บ้านเมืองทุกท้องที่ อินทร์พรหมยมราช ท้าวจตุโลกบาลทั้งสี่ พระแม่ธรณีสีสง่า พระแม่คงคามหาสมุทรใหญ่กว้าง มาซอยกุน ซอยขวัญเจ้านะ ว่ามาดู มาดู ขวัญเอ๋ยนะ ขวัญเจ้าไปเที่ยวเล่นเฮือนซานบ้านเพิ่นทั้งไกลและทั้งใกล้นะ ขวัญเจ้าไปลวงแสงสีโอภาสใจฉลาดทำหัว ให้คนเข้าตามา มื้อนี้วันนี้นะ 32 ขวัญในมาโฮมเต้า 92 ขวัญในมาโฮม มื้อนี้วันนี้ มากินข้าว มากินปลาฮ่วมถ้วย กินกล้วยฮ่วมเวียงนะ ให้มาเด้อ มื้อนี้วันนี้นะ ว่ามาเด้อ ขวัญเอ๋ยนะ ฝนตกท่ามกลางทาง ให้เจ้าสนสายคา หนทางมาขาดเคิง ให้เจ้าทอดสะพานข้าม น้ำแก่งท่วมทางเดียว ให้เจ้านางโยนมา นะ มานำทางคนทอง มานำปองคนเที่ยว กินข้าวผีให้เจ้าหาก เคี้ยวหมากผีให้เจ้าคาย ให้เจ้ามาได้ทองเปล่า มาสืบสานมนต์เข้า พ่อแม่หาไว้ให้นะ มาเป็นนอแก่นไม้ สืบเสื้อวงศ์ตระกูลนะ มาค้ำคูณ ญาติกาวงศ์วาน มีบริวารแวดล้อม น้อมเจ้าละสู่ภาย ทั้งหญิงชายทุกถ้วนหน้านะ ว่ามาดูนะ มาดู ขวัญเอ๋ย สาธุ ทุกขัปปตาจะนิทุกขา ภะยัปปะตาจะ นิพพะยา โสกัปปะตาจะ นิโสกา โหนตุ สัพเพปิ ปาณิโน เอตาวะตาจะ อัมเหหิ สัมปะทัง ปุญญะสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทะทันตุ สัทธา รักขันตุ สัพพะทา ภาวนาภิรตา โหนตุ คัจฉันตุ เทวะตา คาตา สัพเพ พุทธา บะละปัตตา ปัจเจกานันจะ ยัง พะลัง อะระหันตานันจะ เตเชนะ รักขัง พันธามิ สัพพะโส ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา สัพพะธัมมา สัพพะสังฆา สัพพะโสตถี ภะวันตุ เต สาธุ ต่อไปเมื่อขวัญมาฮอดในเนื้อกายาของเฮาแล้ว เฮาก็สิใส่กระแจขวัญไว้ ตั้งจิตตั้งใจให้มั่นให้แก่นในหน้าที่และบทบาทตัวเองเน้อ ต่อไปนี้คันจะออกจากบ้านมาฮู้หอมทางเที่ยว คันบ่เฮียนวิชาบ่หอมมีความฮู้ สู่ผู้สู่คนมาฮอดแล้วในอ้อมอกของมหาวิทยาลัยอุบลราชธานี ให้ตั้งจิตอันเป็นกุศล ให้ตั้งจิตอันเป็นมงคล ต่อไปผูกจิตผูกใจไว้ในกายาของเจ้าทุกผู้ทุกคน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีฝ้ายเส้นนี้บ่แม่นฝ้ายธรรมดา พญาแถนประทานมาให้ผู้ข้าทั้งหลาย มัดเอาขวัญเจ้า ขวัญเจ้าจงมา ผูกแขนซ้ายให้ขวัญเจ้ามา ผูกแขนขวาให้ขวัญเจ้าอยู่ ให้เจ้าอยู่สืบสร้างศิลปะฮีตคอง ให้เจ้าอยู่สืบสร้างตามฮีตประเพณีในคุณธรรมคุณงามความดีทุกสิ่งทุกประการ สมดังความมุ่งมาดปรารถนา โอมหิอิมะมะอาคัจฉหิ ดังนี้เป็นเต้า จงมาเข้าในเนื้อกายาของเจ้าทุกผู้ทุกคนทุกรูปทุกนาม ต่อไปรับพร บัดนี้ข้าจักอวยพรให้ ชัยโยสิทธิโชค โรคยา ผียาพาน มันอย่าเฮ็ดเว้นอย่าก่อ ขออย่าใกล้ให้ไกลข้างห่างนะ ยามเจ้าลุกย่างเยิน ยามเจ้าเดินลุกนั้น ยามเจ้าพันปินย้ายไปทิศทางใด สวัสดีมีชัย พวกภัยอย่าขวางกัน อายุเจ้านั้นขอให้ยืนยาวมั่น 100 ปีข้ามล่วง ทรัพย์สมบัติทั้งปวงขอให้โฮมอังเข้าดอมเจ้าไปสู่แนว บุญจงเป็นประทีปแก้วใสส่องมองมาค่า เป็นนาวาสะเภาทองทองหน้าที่สงสารกว้าง ทุกข์อย่าขวางเว้นอย่าขัน บุญจงเป็นสะพานเป็นบันไดก้าวไต่ เฮ็ดอันใดทำแนวใดคอยสมมาตรแม่นมาดูเจ้านะ ผู้สุคนเด้อตาละผู้สุคนเด้อ สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัพพะโสตถีภะวันตุเต อ้าว เป็นอันว่าบริบูรณ์จบ ต่อไปก็แม่นผูกคอต่อแขน ผูกคอต่อแขน อำนวยอวยพร อำนวยอวยชัย ให้แก่กันและกันนะครับ รู้จักกันแล้ว ตอนนี้มาหนาเนาะ ค่ะ ขอขอบคุณอาจารย์ทองดี ลำต้น ที่ได้ประกอบพิธีบายศรีสู่ขวัญให้กับนักศึกษาใหม่ในครั้งนี้ค่ะ ลำดับต่อไป ขอเรียนเชิญ คณะผู้บริหารและแขกผู้มีเกียรติทุกท่าน ผูกข้อต่อแขนและให้คำอวยพรแก่น้องๆ นักศึกษาใหม่ค่ะ ขออนุญาตให้ท่านอธิการบดี รองผู้ว่าราชการจังหวัด นายอำเภอวารินชำราบ ประธานหอพักเอกชน สารวัตรปราบปราม และผู้ใหญ่